สวัสดีท่านมอด สวัสดีครับ พร้อมที่จะลงไปเที่ยวถ้ำผีกองกอยไหม พร้อมครับ ครั้งแรกที่เคยมาเนาะ ครับ ครั้งแรกครับ เอาไปด้วยกัน ขี่ม้าตายสามตัวก็หาไม่เจอ นี่บันได บันได บันไดทางลงมีแล้วนี่ ครับ พร้อมแล้ว ลงได้เลย ลงได้เลย นำหน้า นำหน้า ไป นี่แหละคือบันไดทางขึ้นทางลงถ้ำผีกองกอย อาจารย์น้อยเพิ่นเดินช้าๆ ก็ได้ท่าน เดี๋ยวเดินเร็ว อันตราย อาจารย์น้อยเพิ่นเจอผีกองกอยกับถ้ำนี่ละ อันนี้ นี่คือเป็นทางขึ้นทางลงถ้ำผีกองกอยได้ ภูบ้านอ่าง ตำบลนาตาลได้อันนี้ ถ้ำพระครูบาเบียร์เลยพี่น้องนี่ ถ้ำพระในตำนานเลยนี่ ตำนานผีกองกอย อาจารย์น้อยพ้อผีกองกอยกะถ้ำอันนี้ละ แต่ยังบ่ฮอดถ้ำได้ เอาภาพอันทางคันไดขึ้นทางขึ้นทางลงแล้วนี่ นี่คือทางขึ้นทางลงถ้ำผีกองกอยในตำนานเลยนี่ นี่ มื้อนี้พาท่านมาดครีเอเตอร์มาเที่ยวถ้ำพระผีกองกอยได้ แน่นอนเลย เป็นยังไง สวยไหม ครับ สวยไหม สวยครับ นี่เถาวัลย์ เถาวัลย์ท่านนี่แม่นี่ เถาวัลย์นี่ นี่เถาวัลย์นี่แม่นี่ ครับ มีเถาวัลย์ด้วยได้นี่ นี่ ห้อยขึ้นมาเลย ห้อยโหนเลยนี่ โอ้ นี่สายอะไร สายไฟหรือสายอะไร ไม่ มีเถาวัลย์ เถาวัลย์ สายน้ำมันก็มี เดี๋ยวไปข้างหน้าจะมีพระในถ้ำได้ โอ้ นี่แหละครับ มีพระใหญ่ด้วยได้ข้างหน้านะ จะมีพระใหญ่ด้วย พระเจ้า อันครูบาเบียร์เพิ่นสร้างไว้นานแล้วนะ นี่ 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 นี่แหละคือทางขึ้นทางลงถ้ำพระครูบาเบียร์แหละนี่ บ้านอ่าง ตำบลนาตาล ยังไงสวยงามไหมท่าน สวยงามครับ สวยงามครับ สวยเนาะ สวยเนาะ เออ ใฝ่ฝัน ใฝ่ฝันอยากมานานน่ะเนาะ จะว่าสิมาแต่เทื่อละพี่น้องนี่ พาเพื่อนครีเอเตอร์ คือท่านมาด ท่านมาดได้ พาท่านมาดมาเที่ยวได้มื้อนี้ มาเที่ยววัด บ่แม่นวัด อันสำนักสงฆ์ของอันครูบาเบียร์พี่น้อง ครูบาเบียร์นี่ นี่ นี่มันลงไปนี่ก็สิมีถ้ำใหญ่เด้นี่ นี่ นี่ ลงไปนี่สิมีถ้ำบักใหญ่เด้นี่ นี่ นี่ เดี๋ยวจักสิพาเข้าไปเที่ยวถ้ำใหญ่เด้อ นี่ ตอนนี้คือทางเข้าถ้ำได้นี่ นี่ นี่ นี่ลอดเข้าไปนี่คือเป็นถ้ำบักใหญ่เด้ข้างในนี่ นี่ นี่ นี่คือถ้ำพระครูบาเบียร์ ถ้ำพระในตำนาน ถ้ำผีกองกอยเลยนี่ อาจารย์น้อยเพิ่นเจอผีกองกอยกันนั่นนี่ละ แต่ว่ายังครูเบียร์ว่าครูเบียร์ฟังเว้า อันยังครูเบียร์ อาจารย์น้อยเพิ่นไปนอนคืนแรกเจอผีกองกอยเด้อว่าซั่น นั่นนี่ล่ะนี่ แล้วเพิ่นก็ซักเสื้อเพ่นได้ เพิ่นอยู่บ่ได้ เพิ่นว่าเพิ่นย้าน เพิ่นย้าน ย้านอันผีกองกอยนี่แหละนี่ อาจารย์น้อย อาจารย์น้อย อันนี้ก็มีผ้าเหลืองเลยนี่ มีผ้าเหลืองในถ้ำนี่กันนี่ เป็นไง เห็นถ้ำแล้วสวยงามไหม กล้ามานอนไหม ท่านมาด กล้ามานอนไหม ข้างเทิงนี่ก็คือเป็นบริเวณถ้ำหน้าผาเด้ ยังบ่มีไผกล้าขึ้นนะผู้ ไปได้ไหมเนี่ยครับ ไปแค่นั้นแหละ ไปแค่นั้นละ ไปได้แค่นั้นแหละ ข้างล่างใช่ไหมครับ ไม่ได้ ไปแค่นั้นละ ไปแค่ไปได้ เออ นั่นละ ไปแค่ไปได้ พอ อย่าไปเกินเหตุใด เดี๋ยวอันตราย